హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో విశాఖపట్నంలో ఉన్న ఎయిర్క్రాఫ్ట్ మ్యూజియం అయితే మీకు ఎక్స్ప్లోర్ అయితే చేస్తానండి. మనకు లోపల అయితే ఈ విధంగా ఉంటుంది. చూడండి, మనకు బయట ఎంట్రన్స్లో VMRDA TUP 142 ఎయిర్క్రాఫ్ట్ మ్యూజియం అని చెప్పి కనిపిస్తుంది. మనకు పక్కనే మనకు లవ్ వైజాగ్ సంబంధించిన లోగో అయితే మనకు కనిపిస్తూ ఉంటుందండి. సో దీనిలోనికి వెళ్ళాలంటే మనం ఎంట్రన్స్ టికెట్ అయితే తీసుకోవాలండి. సో ఇప్పుడు మనం ఎంట్రన్స్ గేట్ దగ్గరికి అయితే వెళ్దామండి. గేట్ పక్కనే మనకు టికెట్ కౌంటర్ అయితే ఉంది. ఈ టికెట్ చూసినట్లయితే మనకు పెద్దవాళ్ళకి అయితే మనకు 70 రూపీస్ వరకు పే చేయాలి. అలాగే పిల్లలు అయితే 40 రూపీస్ అండి. మీరు ఎక్స్టర్నల్గా ఒక కెమెరా కానీ వీడియో రికార్డింగ్ కానీ చేయాలనుకుంటే 200 రూపీస్ అయితే ఎక్స్టర్నల్గా పే చేయవలసి ఉంటుంది. పే చేసిన తర్వాత మనం ఈ టికెట్ తీసుకుని ఎంట్రన్స్ గేట్ ద్వారా లోపలికి అయితే వెళ్ళాలి. సో లోపలికి వెళ్ళిన తర్వాత మనకు డౌన్ ఫ్లోర్ వచ్చేసి మనకు కొన్ని పిక్చర్స్ అయితే ఉంటాయి. అలాగే ఈ ఎయిర్క్రాఫ్ట్కి సంబంధించిన పార్ట్స్ అయితే మనకు కింద కనిపిస్తూ ఉంటాయండి. సో సెకండ్ ఫ్లోర్కి వెళ్ళాలంటే స్టెప్స్ తీసుకుని మనం సెకండ్ ఫ్లోర్కి వెళ్ళి మనం ఎయిర్క్రాఫ్ట్లోకి అయితే మనం ఎంటర్ గేట్ ద్వారా మనం లోపలికి అయితే వెళ్ళవచ్చు. ఇదంతా కూడా మనకు సెంట్రల్ ఏసీతో మనకు రెడీ అయితే చేశారు. సో లోపలికి వెళ్ళిన తర్వాత దీనికి సంబంధించిన మిషనరీ అంతా కూడా మీరు ఒకసారి చూసి ఎంజాయ్ అయితే చేయవచ్చండి. ఇది కొన్ని సంవత్సరాలు అయితే మనకు ఎయిర్వేలో అయితే పనిచేస్తుంది. సో ప్రజెంట్ అయితే రిటైర్ అయిపోయి మనకు ఈ మ్యూజియంలో అయితే మనకు దర్శనం అయితే ఇస్తుంది. సో ఆర్మీలో పనిచేసే ఎయిర్క్రాఫ్ట్స్ కూడా ఏ విధంగా ఉంటాయి చూడాలనుకునే ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఎవరైనా ఉంటే ఈ మ్యూజియంకి వచ్చి దీని యొక్క మిషనరీ అంతా కూడా ఒకసారి విజిట్ అయితే చేయవచ్చు. దీని పక్కన మనకు సబ్మెరీన్కి సంబంధించిన మ్యూజియం కూడా ఉంది. దాని కూడా ఎంట్రన్స్ టికెట్ 70 రూపీస్ అండి. సో ఈ రెండింటి మ్యూజియంలో కూడా మనం ఆర్కే బీచ్లో అయితే దర్శనం అయితే ఇస్తున్నాయి. ఒకవేళ మీకు ఇంట్రెస్ట్ ఉంటే వైజాగ్ వచ్చిన వాళ్ళు ఎవరైనా ఉంటే ఈ రెండు మ్యూజియంలో విజిట్ చేసి వెళ్ళండి. దీంట్లో మనకు పైలట్ ఎక్కడ కూర్చుంటాడు, అలాగే కో పైలట్ ఎక్కడ కూర్చుంటాడు అనేవి మనకు ఒక బొమ్మల రూపంలో అయితే చిత్రీకరణ అయితే చేసి మనకు ఇవి ఈ ఎయిర్క్రాఫ్ట్లో అయితే డిస్ప్లే అయితే చేస్తూ ఉన్నారు. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చితే లైక్ చేసి మా ఛానల్ సబ్స్క్రైబ్ చేసి అలాగే దీనికి సంబంధించిన రిలేటెడ్ వీడియోస్ అన్నీ కూడా మీకు కార్డ్స్లో కానీ డిస్క్రిప్షన్లో కానీ ప్రొవైడ్ చేస్తాను.